จะไปอยู่ฮะบ้านเอาหมองมันมันอูสดพักประจำภูมองเล็กมวยหมองได้ประกราบគាត់บ้านติลุมดับดาสนะគេអញ្ជើញដល់ផឹកលោកកន្លែងហ្នឹងអញលោក3គេគិតទៅសោមអឯងគប់តំបន់យទៅ9ស្រុកយទៅ9ភូមិព្រោះហ្នឹងមួយថ្ងៃមួយថ្ងៃបន់ឲ្យជួបអញអត់បានផឹកមួយវាបានតិចអូអូគុណណាស់ផឹកមួយដាក់ក្លាហានអូអញដល់ថាសារ៉េម៉ោងផឹកហ្នឹងឥឡូវគុយគុយគុយវល់វល់ងៀចមកអត់ទេតែឥឡូវមួយឯងមួយម៉ោងហ្នឹងមានអត់នោះចាំមួយម៉ោងហ្នឹងចាំមួយម៉ោងមួយថ្ងៃអូដូចដូចលោកដល់ទេសនាអមុនទេសនាដល់ថាឪពុកកូនលេងចាំហ្នឹងលេងចាំមួយហ្នឹងកណាទៅទៅហ្នឹងវាដល់ថាឯករាជ្យហ្នឹងថាផឹកសមមានផ្លែតណាអើប៉ណ្ណាអញផឹកស៊ីអញអត់ទេនិយាយនេះឲ្យកុំមកច្រឡំទៅមុនឡំអញចង់ដឹងឲ្យចង់ដឹងថាអាណាពុកម៉ាក់ណាអាណាខ្លៅអាណានិយាយនេះហើយបងណាបងអូនចឹងទៅអើអើនេះណាអ៊ំអានេះវាពុកម៉ាក់ខ្ញុំអានេះបាទបាទហើយអានេះពុកម៉ាក់ខ្ញុំដែរម៉ាក់វាដែរបាទពុកអត់បកើទេតែអានេះវាកូនអានេះអឺឲ្យវាអ៊ំកូនឲ្យខ្ញុំនេះនេះបងបងប្អូនអានេះហូចតែគាត់ប្របួលខ្ញុំធ្វើពួកម៉ាខ្ញុំទៅទេគាត់ចឹងតាមតាណាទៅអញ្ចឹងអញ្ចឹងបាក់ផឹកទៅទៅវាបាល់ចូលគ្នាអស់ហើយអាហ្នឹងអញជិតអស់ម៉ោងអូនេះខ្ញុំចង់និយាយទៅអញផឹកទៅអត់បានលុយទៅផ្ទះហ្នឹងអត់បានអូហូបអស់ហើយហូបអស់ប៉ុណ្ណឹងចាំបើខ្លាំងហូបអស់ប៉ុណ្ណឹងអត់ស្វឹងឲ្យលុយមក9000គ្រាន់ទេតែបើស្វឹងយើងយកលុយវិញហ៎ស្វឹងយកលុយវិញព្រោះទៅអញឲ្យហេមួយសងជា3ណាអើឯងមើលអញអត់លុយម៉ាគ្រឿនណាមកអមអមមក9000ចង់មែនចាំមើលបើគាត់បឹកវងអីដែរខ្ញុំគាត់វងហ៎អូដាច់បើគាត់មែនអើមែនណាអីចូលនេះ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 អឺបងឯងកំឡំយកវិញទេយល់ទេតែបើសបឹកយកវិញមួយគុណផងជា3ហើយមើលមុខឈួតចាអត់ផងមិនអត់អត់មកកំហុសទៅមកកែវទៅមកព្រឹងមិនព្រឹងផងមុខគាត់អូដាច់ដាច់មើលដាច់រហូតបាទព្រោះមកឆ្ងល់ហែងដល់ហើយចំណាស់ហ្នឹងហើយព្រមរៀនអីក្បួនអីផឹកឲ្យដូចអ៊ំហ្នឹងហោដែរហ្នឹងមកដាក់តែ29សង្វឹងវារបស់ដឹកជុកបន្តិចមកនេះបន្តិចមួយទៀតអីអឺងមែនទៅដល់មកខ្ញុំចាប់ពេញពេញហ្នឹងខ្លាចទេហើយគាត់នៅចាប់ពេញស្ដាយស្រាតែលើឯងមិនបានផឹកអីចឹងណាខ្ញុំនៅសល់មកដងទៀតខ្ញុំមិនដឹងលុយហ្នឹងមិញតែហើយមិនព័ន្ធទេតាបងណៃទៅផឹកអត់ខ្លែមទេបងអូអាចកន្លងខ្លែមខ្លែមអញ្ចឹងទៀតអូយបាក់ណែមកមកណាត់ហ្នឹងអីឡាចេះអីអមអត់មានអីមកទៀតអស់អស់ស្រាអស់ហ្នឹងមកលឿនហ្នឹងអត់ទេអស់ស្រាទៅទៀតហ្នឹងអើប្រយ័ត្នអានេះអាចខ្លួនរៀងផឹកឲ្យអមឯនេះផឹកឲ្យជួសអស់អាចឃើញខ្លាំងខ្លាំងថា4 9 2 9 3 9ហ្នឹងហ្នឹងមកដាក់2 9ល្វឹងផឹកកុំគិតអមមែនគ្រូហើយថាផឹកគិតច្រើនអញ្ចឹងជួសអស់ហ្នឹងអត់បានអត់ទេក្លៅប្រញាប់ទៅផឹកឡៃភូមិផ្សេងទៀតណានេះអូនដើរធ្វើបួចាត់ដួលអូដើរដួលចឹងនេះខ្លាំងមែនបងម៉ាក់អញនៅគេនៅចាំពីបែកឡៃចឹងណាបាទបាទអំបាទអញ្ចឹងមិនស្ដាយអញ្ចឹងឲ្យចេះចង់ភ្នួលលីណាអូយជឿជឿអីផឹកមែនហើយខ្លាំងហើយមហាណយជុំផឹកមែនអត់ស្វឹងទេអត់មានត្រូតទេបន្តិចជុំមិនដែរមិនយើងគិតថាយ៉ាងហោចយើងបានមកកើតអត់ឯងសាក់តាមគាត់យកត្រឹកគាត់ដួលតាមផ្លូវតែតាមហ្នឹងគាត់ដួលតាមផ្លូវឯងដួលយកថាយើងជួលឲ្យគាត់ស្លាប់គាត់មានទុះយើងទៀតថាយើងយកថាទៅច្រកគាត់អេទៅរើលុយណាលុយណាកំពុងផឹកពួកឯងវាអត់ដឹងល្បិចហ៎មិញទំកើតតលមិញចង់លូតមួយចាស់នេះគ្រូអញនេះគ្រូវិញនេះវាគ្រូអេនេះអាយផឹកពីកដង4កដងក៏ងាប់ដែរអើយនេះអីតានេះអាក្រក់ណាស់វ៉យ
สรามากระโตนึงกระมาตังอบ้านไอ้กดสวังตายจะมือใส่เลี้ยงตาทั้งดองเอออันนี้บ้านชุบนักลานเดียวที่ได้ยังมีหมอฮันกันยุ่นหน้าแต่บ้านบันดิตพักแล้วกี้อันนึงก็เรียกกันนะบันดิตยี่แต่ที่เอาไงมุนวิ่งอ๋อจัดอ๋อจัดงอยังอ๋อจัดดิที่ว่าอังไงมุนกูทวีปดิมันกูอ่ะเชื่อกองท่าไอ้มันอ๋อจัดอังคลุนไอ้ยุ่งจ้าจ้าพักอ๋อจัดได้เนี่ยเมื่อน่ะเอาไม้ตื้อไปวิอาจัวข้างหลังกำทีดูตัวกำทีอาชาดิยะอชาดิยะบ่มลูกตัวสกัวจังจังบ้าอมไอ้ลุงพวกยุ่งจังคืนตัวพริบมาโดนทิศตัวมึงไอ้บ้าแล้วสมอมห้องให้กระถางก้นใจนอนใครมือคืนมาซาทิศอ๋อจัดไอ้สมชื่นอมมือแก้วมามือมึงมือมึงคือใหญ่คือจะน่าไอ้มุ่นเนี่ยนู้อัดไอ้อัดได้เลยไม่ไรน้องไม่เอาไม่เลยแต่เอาครับเด็กมาเมินจะได้นะนะพรำพ้อนใช่เอาพรำพ้อนเออมันต้องเรียนซ้อมรวมกับอ้อยทานยังทีฟซีไม่ใช่นะเอออ๋อประมาณพวกยุ่งสุดเร่งขี้เนี่ยยังบางคืนเนี่ยคลั่งพักสมุนพักขึ้นต่อพนักยังเร่งขี้นี่สมุนรวมมันนั่งไงทีรวมทีรวมบุ้ยยังไม่ขึ้นตาตัวเฮ้ยช่วยตัวแล้วก็คนเจ้าจองคืนยี่เดี๋ยวมาพักมวยมวยคืนคืนเลยเออก็มาถ่ายบึ้งอ้อยะจะไปเตะการทะเลาะนะครับโอ้ยยังไงวายไปใช่ใช่ใช่ตั้งใจจักจักยืมมุนบัวบ้านบัวบ้านบัวบ้านบัวใช่ใช่ร้อยกี่ยูซับเลยบัดกูซับนู่นเหรอเนี่ยเนี่ยนี่คือลูกเมย์เจ้ามันมันคนไทยคนไทยบ้านเคยต้นเพลงพังบ้านไอ้ไหนเฮ้ยเอาเลยยูมันเออง่ายใกล้ได้เลยอ่ะได้เฮ้ยไอ้กับไอ้ท่านยังแจ่มเกียบตีคนเจ้ามักดามักแก่ก็หอมมุกอะไรดัดลูกดัดดัดกำลังเมนอ่ะจิตจิตเมนจิตจิตอ่ะจิตนี่จิตหน้าเลยเฮ้ยไอ้เงาะเฮ้ยกาเด็ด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 แล้วยังไงอ๋อมองเลยอ๋อมองเฮ้ยก็มองเลยไอ้บ้านเลยเดี๋ยวมองสามปันนังตื้อมองสามปันนังตื้อได้เลยไอ้ตุ้งเลยโกนสินุ่มกลาดเจ้าได้เต้ได้เต้ทำไมสำลักร้อยกี่โดนตู้ซับอะไรอันนี้อัดตู้ซับอันนี้อะไรให้อันสัตย์ไทยเต้โรพักไงอัดตู้ซับอัดไอ้เฮ้ยไอ้กี่ไอ้ลูกเอาลูกมาเมื่อมาเมื่อท่านมาเนี่ยมาเมื่อติดมาไงเอาลูกจับไปยัยสารต้องดึงเรียงฟอนมอดอะไรเอ้ยยิงปอนมอดอันนี้พักไอ้พวกเดินรับไปใบชงไอ้ไอ้พักดิพักกลางเลยไอ้มือไอ้มือนั่งไงไปบุญลิศพักนายไอ้เนี่ยอมจังคนไหนยันไอ้เนี่ยคลาหันมือมือตักเกี่ยวเด็ดจำบุกทับเมื่อนั่งเลิกไอ้ยาพักไปไรเนี่ยไปเดาไปเดาเป็นปีเหมือนปลาไม่โดนนะปัดลุ้นทับอ่ะก็หมกไม่ได้ก็หมกจิตถ้าได้จับได้เต่าหมอนได้ชาจัดจัดเลยได้เรียงตังหลังใบแก่อัดแคลมอัดอัดแคลมเลยอัดแคลมตอนมินครูก็เหมือนจะใครแตกได้ต่อกำเงยเต้ตาหนังอ่ะเป็นไงไม่เลยเอาครูเลิกก็ได้เลิกจงเลิกก็ได้เลิกเลิกก็ได้เอาก็คือใบแคร์เป๊กใบแคร์เป๊กแบบเตี้ยเนี่ยไงเตี้ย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 เอามือเอามาลองมือเอามาลองมือเฮ้ยไล่ไล่แนวนี้รังนะก็กดช็อตคอยเอาไว้เถอะช็อตยาย้มเอามาเอามาช็อตสุดมือไม่ไม่ไม่ช็อตเข้าได้เข้าสุดมือไอ้อันโชว์นั่งไงสุดมือผมเลยไอ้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 หมดเตี้ยหมดเตี้ยกันเลยกันเลยไอ้บัดดูซาบัดกันเลยจมูกจมใบแก้วไม่ใช่เรื่องสำคัญอ่ะบ้านตู้ซับอ่ะบ้านซับกิเตะเราพักก็เคยจ้าจ้าไปเรียกอะไรอย่างไรก็พักเยอะละเดี๋ยวไปพักกันอุ้ยไหนพักยังไงอะไรอะไรไม่จ้างนี่
ลังใจยอมกูมันมันมันติดต่อผมเลยทอดเชิญนะไม่เก่าเลยไปเมื่อน่ะบ้าหนึ่งซ้อมคือน้าเต้อมเนี่ยเอ้ยมันจะงอมรบลุยได้ไรเอ้ยจำยี่เลยจำไหมหยับนะหยับตอนนั้นเอาไม้ตัดหอบตัดอ้อมซ้อมมาคือน้าสนาสอลทำอ้อมไปเก่าดอกกับมางัวไปยังนะดอกกับมางัวไปรอตัวแซ่บไปรอกับมาครูครูครูไอ้กับมารอกับมาด้วยเดี๋ยวถนอมเดี๋ยวไอ้ได้ใบใบอะไรพักยังงบเนื้อฮะอมแต่รอไอ้เก๋แต่รอไอ้เก๋รอไหว